입찰 당일 본인이 직접 입찰 법정에 참석하지 못해 대리 입찰을 준비하시는 분들을 위해 재경사 오늘의 이야기는 대리 입찰 시 준비해야 할 서류들과 입찰표 작성 방법에 대해 알아보겠습니다. 입찰 보증금은 개인 입찰 준비와 동일합니다. 이전 영상에서 한번 다뤄본 적 있으니 참고하실 분들은 영상 링크 참고하세요. 대리인 입찰 시의 입찰표 작성 요령은 이렇습니다. 법원과 입찰 기일을 작성하고 사건 번호란에 타경을 작성하신 뒤 물건 번호가 있다면 물건 번호를 작성하시고 없다면 공란으로 둡니다. 입찰자의 인적 사항을 작성하고 성명란에 입찰자의 인감을 날인합니다. 이때 입찰자의 도장은 본인이 직접 입찰할 때와는 달리 반드시 인감이어야 합니다. 입찰자의 인감증명서와 도장을 비교하기 때문에 인감 도장을 날인해야 하며 입찰 당일에도 입찰자의 도장을 준비합니다. 아래 대리인란에 입찰 당일 법정에 참석하는 대리인의 인적사항을 작성하고 대리인의 도장을 날인합니다. 본인과의 관계란에는 입찰자와의 관계를 작성하시면 되기 때문에 지인 혹은 그 밖의 사항을 간단히 기입하시면 됩니다. 다음으로 아래 금액을 작성하고 보증의 제공 방법에는 자기합 수표란에 체크, 보증을 반환받았습니다에 입찰자 본인이 아닌 대리인의 이름과 대리인의 도장을 날인합니다. 대리인의 도장은 꼭 인감 도장일 필요는 없습니다. 대리인 입찰 시 추가로 필요한 서류는 입찰자의 인감이 날인된 위임장과 인감증명서 한 통이 필요합니다. 위임장 작성 시에는 위 대리인란에 인적사항을 작성하고 법원과 사건 번호를 기입한 뒤 본인란에 입찰자의 인적사항과 입찰자의 인감도장을 날인합니다. 입찰자의 인감증명서는 일반용으로 준비하시고 입찰표와 함께 입찰 봉투 안에 동봉하여 제출합니다. 매수 신청 보증 봉투와 입찰 봉투 작성 요령은 입찰자의 성명과 인감 아래 대리인의 성명과 도장을 날인하며 봉투 뒷장의 3개의 도장도 대리인이 날인합니다. 입찰 법정에서는 작성해온 서류를 검토하고 제출만 하며 입찰표와 위임장은 입찰 전날 미리 작성해 가져가시는 것이 좋습니다. 기일 입찰표와 위임장 양식은 하단 영상 정보 안에서 다운받으실 수 있습니다. 그 전에 좋아요와 구독도 잊지 마세요.